นังบ่สันจะทนเทียนมาดูยังคลังไทม์นังเทียนถ้าผลิตภัณฑ์ผลิตภีบบ่ยังกรงดูมันเนี้ยมันเนี้ยกมรดยลดังบอมมันเนี้ยกมรดเจดังบอมเชียวปูรอมเนี้ยมันเนี้ยเงือบไทม์เทียนมันดังจะชีดพี่ยังเงือบหรือบีบไม่ได้บ่ให้จวบนังเทียนก็ยอมสมจมเรียบนายเอาไว้ในกัมพูชาบานเงือบลางมาดอลปีนี้ให้คนกลุ่มรัฐในปีนั้นคือโดยซาแต่ในยุบายดอรึงมอมในยุบายดอฉลาดเวียงไว้ระบบสมัยอักเกะมาสดาประเดี๋ยวไปโจบอยังไงบ่าบาขมิ้นยุบายจะเทระเพียบไอจะอดเลยยังมือคืนกันเนี้ยปะไปช่างต่อว่าไปช่างเล็กช่างก็นี่ก็ជាលបែងប្រជាធិបតេយ្យបាទវាជារឿងធម្មតារបស់លទ្ធិប្រជាធិបតេយ្យបាទអ្វីដែលសំខាន់គឺយើងមានអ្នកដឹកនាំមួយដ៏ល្អអាចធ្វើឲ្យ GDP ក្នុងលំដាប់លេខ2ខ្ញុំនិយាយនេះគឺខ្ញុំមានតួលេខច្បាស់លាស់ខ្ញុំមិនមែនជាអ្នកនយោបាយទេបាទខ្ញុំក៏ចង់ជម្រាបជូនបងប្អូនប្រជាពលរដ្ឋទៀតថាក្នុងពិភពលោកមានប្រទេស16ដែលកាលចំនួនវិបត្តិសេដ្ឋកិច្ចពិភពលោក2008-2009ធ្លាក់ដល់លេខ2 16អត់មាន2ទេបាទងើបតដែលបូកតដែលក្នុងនោះមានកម្ពុជាមួយដែរបាទមែនអត់ទេមែនតែកម្ពុជាណយអីអ្នកណាថាកម្ពុជាអត់បាទ GDP សេដ្ឋកិច្ចវិបត្តិពិភពលោកឆ្នាំ2009គឺចង់វាស់ស្ទង់ជំហររបស់ប្រទេសចង់ប្រទេសណាខ្លះដែលមិនព្រមបាក់បបខ្លោបខ្លាចនៅតែនិយាយគ្នាស្ដាប់បានអានជាមួយអាមេរិកហ្នឹងគឺក្នុងហ្នឹងប្រទេសកម្ពុជាមួយក្នុងចំណោម16គឺអត់មានចេញសញ្ញាសងទេនៅតែបោកអញ្ចឹងដដែលបាទនេះគឺជាមោទនភាពតែខ្ញុំជូនជម្រាបជូនបងប្អូនជាពលរដ្ឋក៏ដោយអាដាំជូនជ្រាបបាទអរគុណណាស់បាទមួយទៀតពាក់ព័ន្ធទៅនឹងសកម្មភាពបច្ចុប្បន្ននេះខ្ញុំចង់ដឹងពីទស្សនៈផ្ទាល់របស់អាដាំសាស្ត្រាចារ្យហេងបណ្ដាពីសកម្មភាពដ៏មមាញឹកនឹងសកម្មរបស់បងប្អូនយុវជនស្ម័គ្រចិត្តដែលចូលរួមការវាស់វែងដីជូនប្រជាពលរដ្ឋតាមបទបញ្ជា01របស់រដ្ឋាភិបាលសម្ដេចដេជោលោកដាក់ចេញនេះតែយល់ឃើញយ៉ាងម៉េចដែរពីសកម្មភាពនេះគេហៅថានយោបាយចាស់សកម្មភាពថ្មីលើដីធ្លីនេះបាទតាមជឿខ្ញុំបើនិយាយពីសេដ្ឋកិច្ចកម្ពុជាខ្ញុំថែមបន្តិចទៀតបាទល្អណាល្អដោយផ្កាដោយផ្ការីសេដ្ឋកិច្ចអំពីនិយាយពីនយោបាយនឹងចេះស្ថានភាពសន្តិសុខគ្រប់គ្រងប្រទេស 100% ទៅណាមកណាជិះឡានពេលយប់ក៏បានពេលថ្ងៃក៏បានមកសេរីគុំតែយើងទៅបើកបុកគេបាទបើកថ្នល់វាលោងស្រលទៅទីកន្លែងណាចង្កាត់មាត់ញក់ណាសូមបីថានៅខាងតំបន់ពេកលៀបខ្ញុំខានទៅ3 4ខែខ្ញុំបើកឡានចុះពីស្ពានទៅមកហើយលេងដល់ទៅតឹងប្រហែលជាបាទកំពុងតែធ្វើចូល50 60ម៉ែត្រទេថ្នល់នោះធំណាស់ពោះពីរឡានទៅហើយមកហើយសួតកណ្ដាលបាទធំសូម្បីតែខ្ញុំនៅក្នុងក្រុងហ្នឹងផងក៏ខ្ញុំនៅតែរំភើបអស្ចារ្យចុះរមុំអ្នកបងប្អូនជាពលរដ្ឋឬក៏បរទេសដៃមក2 3ឆ្នាំមកឃើញម្ដងបាទអ្នកហ្នឹងសុខទេកសាងពីបាតដៃទទេមកដល់2012បើនិយាយពីក្បាលទយោទឹកវិញពីដើមក្បាលទយោទឹកតមហ៊ុននេះបាទបន្ទាត់ផ្ចិតដល់2012បន្ទាត់ផ្ចិតនឹងឡើង1ម៉ែត្រឯណាបាទឯអាដងមិនសល់គិតមើល10ឆ្នាំទៅមុខទេអាបន្ទាត់ផ្ចិតប្រហែលរៀនបាទមិនមែនលើកមុនអាសាឬសូសំដេច
จูนสลามขนองจูนสลาปีขนองอะไรจำเมินลูกบอกกะจูนมาดองดอบขนองบ่าให้จุบหมอบดอบชนามเดียนจูนมักไซจูนมักไซแล้วจูนมาดองหมันไซบ่าให้จุดดอบชนามเดียนอาเขาบาลที่โยตั้งวริปปันนาเถอะเจตมกบ่าเอาแต่ยังตุกสังเครียมกับมอยการลางเอาแต่มีสติเพียมโยบายจังเนี่ยตลอดมาเว้นคือนโยบายวอดดายมีในทาสกรรมเพียบทำไมเธอเลือกนโยบายจ้ะนโยบายจ้ะคือเจียกลุ่มนัดมวยได้ยอมกึศมันดอลสู้ไปได้ยอมกึศอัดดอลเลยมันอายยอมมันนึกสมานได้สมดายมีนชัวจังแต่จังเทียนตามปฏิทินนั้นลูกสองไอ้ดำสองกรรมมันสุดนะสำคัญนะกรรมสุดปีพเทกรรมสุดมาดองมาดองบองปนนะบ่าเนื้อปฏิเกปนปฏิกรรมมันสุดนั่งไทยนะรถปะคอมรถเลือกตักชัดเธออย่างไม่คอยเมียนกรรมมันสุดคอยกรุบบ่าจุดใดปฏิกรรมไปเชื่อยืงกรรมมันสุดเนื้อมีนจะหลบห้องบ้านจีลุกเคยท่าบ่าสั้นอย่างมีนปัญหานั้นไก่ขณีมองบัวนั้นถือบุญเนี่ยดอกเนี่ยถือหายให้บ่าเนื้อแต่ตุกเนื้อขนมตามสถาบันขัดกรองเธอแต่โตแต่เตี้ยเรื่องนั้นเธอมันมีชอบตีมวยตีปีดมนอสไรจูนรอบจีปูรอดก็มอยลุกเนื้อไทยเรียวลวลมันนึกบอกเกมนึกบอกอันติ๊งแต่เธอดำน้ำนั่นนั่งจับตาเกิดได้กี่ยอฮะได้สามบาทเตียนทั้งบอกเกมบาทเตียนจนก้าวได้นั่งอัดเห็นเธอตกเจ้าเนี่ยนี่โยบายเธอออยมีนตุ่มนกตกชัดดอกไปเชียบรอดที่ใบปีกอดบานกรรมเสร็จกดผลัดได้กดผลัดได้ลูกซอนกึดมือเปียกปิงปฏิหารว่าไงจีดิพีเงือบนั่งอัดมีนตอนมีนอะไรจมน้อยดังเงี้ยนะบ่าบ่าวมีนอะไรจมน้อยดังต่อที่จะใส่เปียกปิงปฏิหารเนี่ยนั่งว่าไงนั่งเมาเนี่ยไปเชื่อปวดร้อนนั่งว่าไงมีนดำต่อนะอัดเสือมีนกดเพย์คลายกดเพย์คลายก่อนจุดบ่อซึ่งจมกดมีนบอกกดท้ายกดเว้ยchúc bà quát vơ với lúc ai đó mơ mơ ai chùm nấu là chết nó lăng là việc mạnh bà khi ông mình nức xa man tha tranh chỗ nó ngủ ấy nhóm chết ở đây kết nhóm nơi là nức ra mình đôi chìm miên bà nhà nhìn ấy chô đó lâu đôi chìa tới chìa bà nhà tấp vô lơ khơi như mong bạn chỉ tranh chỗ chẳng bà hỡi เป็นแหละดำดอยจังเต้ GDP แบบเงือบล่างยังเต้นปุ่นพฤติกรรมสุดนั่งก็คลังนั่นนะบ่าปุ่นพฤติกรรมสุดคือจะแบบเพชรปุ่นได้ไปเชียร์ปุ่นรถรถโดปุ่นได้บ่าปุ่นดำจำใบเต้หดเต้มั่งบ่เหมือนพฤติไปมุ่นหนึ่งบัตราพฤติไปตอนบางปุ่นไอ้จะวัดตอนพฤติบ่าสันเดียอดตึงมีนคำสิทธิ์พ้องบานในพิธีมันแม้นแต่ในขนมนั้นส้มใบแต่ขนมตีขนมมาจมล้วนท้อมาจมล้วนนานุคนเลยแต่มันตอนมีนคำสิทธิ์ได้บ่ากูแต่จมรุ่งไทม์เดียดมันเพื่อบัตรเอาเลยดำใบไอ้ดำใบพิธีคำสิทธิ์ปุ่นนั่งโยนในศพเก็บบ้านชาวนะนี่คือจะตัวสนับบอกย่อมได้กับย่อมบ้านจุ่มเรียบจูนหอมปีนิสัตวะได้แต่ตามสมัจจ์แต่ตามกูนโยบายจ้าบ่สมได้ให้ก็ย่อมสมเลือกตักจัดประทามที่สมไว้ขโมยนิสัตกันแต่ทุลังไทม์ตอนที่อ่านวัดบ้านในกูนโยบายนั่ง
ปีพุทธากรอยู่บายนี่ช่วยดอริรถทาวิบาสัมบามนะปิเศษช่วยตรอตรงช่วยเธอไอ้สมรักบ้านนึกกุมนึกตุสนะปัญญาเย็นบอลูกแต่ลูกบ้านก็เคยเนี่ยบ่าสมอคุณจิกาปัญหาเรื่องนี้ทางบ้านกลองเมามีนเตสนะตุยคลานะเตสนะตุยคลาเกเจแต่มือคือเบียบอาวิจมีนตุยปีเอาไว้แต่เกี่ยวกับทาสิ่งใดตรายการหรอบอกไปชีพประวัตินะกิตาเชียทวีการริกุลเมาสมได้ทาลูกปราปรากำลังอยู่จนนั่งกระตเพียงเตียนอยู่ไปชีประโยชน์เพียบตัวคลุนดำใบเกณฑ์จำแนงในยุบายหรอบอกลูกหรือก็กระนั้นปะไปชีชนในเจดามปนเกพลิกกึศอัมปีดำรายการเจสได้หรอบอกไปชีประวัติเพียงปัญญาใดทะเลนี่ผู้เปลวเลี้ยวทำไมเป็นจังให้กาวแยกกัดรบสมได้ผมมุกเรียนทับปีบ้าลูกยุติศาสตร์ในยุบ้ายุติศาสตร์นักนอมชิดลูกเมียนแผ่นกาบลูกแต่ฟื้นปีนาเตือนนานะเจงปีนาเตือนนาชินอย่างไม่เหม็นโดยอ่อนลูกเชิดแต่ปลาปลาเมาจังหวัดชมวิหุจัดได้เมียนเปคลาดในยิงโยมพี่ปีปูในยุบ้ายชาสกรรมเพียบทำไมเฮ้ยสำคัญนะอันที่เพียบนะวิปุโรหิตแต่ต้องเต้นดังจีบพิบรุณเนยประจำท้ายระบบประชีพรอดเหนื่อยนำศาสนาชาเมียนประสามังชมความเท่าในเปลือยได้บองโปนตัวตัวมันสัตว์สลับฉบับหรือได้ทลีนี่บองโปนเมียนพิบก็ได้โครงการประกอบระบบกสิกรรมกสิกรรมบองโปนเลงควาควายท่าโอคลายกระปงกระเทือตรายกรมหุ่นมาถัดได้สัมปทานหรือก่อมาเตียนได้ก่อนเลงควาบุกอดคลายจิมบัจจากรรมสุดหรือได้นังตาให้จังกอดขึ้นมายางกุดก็แต่ปีคัดคอมบังกอบังการพอดำดำใบตีนโยพอไอ้บังการนากวดฟื้นบานช้างกำนันชีวเพียบระบากวดก่อการแต่การตามนั้นเซตแต่กันอันนั้นวิรุณต่อขณีบ่าววิรุณต่อขณีจังวันนี้อ่อนลงมาจมโนนอ่อนจนเลยมือคืนแต่จมโนนอ่ะวิจังเบียนมือคืนเมาแต่ใบยางกุดนับปั้นแต่ช่างชื่อเจ้าท่าสมได้แต่งนู่วิบช้างมาเว้นในหลัดตะพอลจะแสดงได้ทั่วไปชีพรัฐลูกมันเป็นชัดลูกมันเป็นชัดแต่เว้นที่บนลูกตัวบ้านหลัดตะพอลจะแสดงนะได้สำได้ลูกปราปรากำลังอยู่จนสมัยชัดนี่คือลูกตัวบ้านพอลจะแสดงให้ชมส่งเป็นจะจูนจะทำไมมาลองเทียบไม่ไงดำซาซาจะมันเลือกลางกาได้ปอดได้นี่ในยุบายได้คลินิชบังใจชาวบ้านเพียบอันอุกรูบมพอดกับบ่อรีรอนทับปีบ้าสำหรับในโจ้คือพอดอลได้ใบประเภทนี้คือการวางเวงจูนนี่คือได้ใบประเภทเด็กชมบานไตในจมเรียบจูนเมนเมียนในทาพอดอลได้เอาไอ้ตุ๊กตีคือก่อนแต่วางเวงจูนเนี่ยได้ไปชีพรัดได้กวาดรู้เนื้อเลือดได้ใบประเภทนี่สำหรับไอ้ชมบานได้สำได้ประเภทเปรย์สำปะเตียนได้สำปะเตียนเศรษฐกิจนั่งการการกลับได้เหมือนสำหรับฉบับเมียนในทาบองปูนแต่ตุนเตียนหรือได้รอดเนี่ยแต่เนื้อเลือดใบประเภทมุนรีรัฐาปีบาลูกเชนบอดบัญชีโซนมุ้ยจบทั้งไงผมปีอุตสาหีปีบอลดอกปีจังกำลังอยู่วิชุนในเตอร์จบแต่วัวเวงกรอนแต่วัวเวงจูนดำใบไอ้บองโป้นเมียนสดสอบฉบับเลือดใบแต่บ้านเนื้อกระลองเมาแต่ช่วงเรื่องมาจมหน่อยอุตส่าห์ดำศาสนาจ้าเนื้อเลือดใบเราบอกรถได้ไอ้ดำเตยตุนเตรียมยกบานพระไม่ตาอุทธรจังจ่อบ่กระตามเพลย์ฉบับก็เข้าแต่รถท่าปีรีรถท่าปีบ้านลูกพอดอลเพียบอนุครูนะอนุครูเมียนในท้าวอกเวงเอาตัวตู้บานสับสับฉบับปนแต่เมนเมียนในท้าก็ปีวอกหายเอาเตยตุนเตรียมยกอะไรทำไมเตี้ยอันนั้นเข้าหายแบบนั่งชมสมรามลองที่สั้นหายจำโจ๊กชมมุมต่อเตียนบ้านสมานเนี่ย